พี่น้อง เบิ้ล ปทุมราชสิจัดเทศกาลดนตรีอย่างยิ่งใหญ่อลังการ พี่น้องเอ๋ย เพราะว่าหลายๆ หม่องหลายๆ จังหวัดก็จัดเทศกาลดนตรีเนาะ บ่ว่าสิเป็นก้อง ห้วยไร่ก็จัดห้วยไร่ ห้วยไร่เฟสติวัล เชียงคาน จังหวัดเลยก็มีเชียงคานเฟสติวัล เขาใหญ่เฟสติวัล ภูเวียงเฟสติวัล หลายจังหวัดก็จัด พี่น้องเอ๋ย จังหวัดอำนาจเจริญจะจัดเป็นครั้งแรกโดยเบิ้ล ปทุมราช เพราะเบิ้ลเป็นคนจังหวัดอำนาจเจริญ พี่น้องเอ๋ย ลาวก็เลยสิหาความเจริญรุ่งเรืองให้กับอำนาจเจริญ ให้ทุกคนได้มาเที่ยวอำนาจเจริญ โดยลาวว่าจั่งซี้ล่ะ มหาอำนาจเฟสติวัล ชื่องานเด้อ มหาอำนาจเฟสติวัล เทศกาลดนตรีสุดอลังการ และอีกหนึ่งความหมายคือ มาหาเรา มาหาเมืองอำนาจ และความหมายของความยิ่งใหญ่ของเทศกาลคือ มหาอำนาจ เป็นเทศกาลที่ยิ่งใหญ่ และก็มหาอำนาจ มหาจังหวัดอำนาจเจริญ เป็นครั้งแรกของอำนาจเจริญที่จะปลุกพลังเสียงร้อง เสียงรำ เสียงดนตรี ให้เกิดขึ้นอย่างจริงในเมืองปทุมราช แสดงว่าจะจัดอยู่ที่อำเภอปทุมราช เตรียมตัวให้พร้อม มาสนุกสุดขีดไปด้วยกัน มหาอำนาจเฟสติวัล โดยเบิ้ล ปทุมราช พี่น้องเอ๋ย บัดนี้นี่เขาเจ้าว่าสิจัดเดือนใดน้อ สิตำกับก้อง ห้วยไร่บ่น้อ ลาวประกาศว่ามหาอำนาจเฟสติวัลสิจัดในเดือนมกราคม เขาเจ้าก็เลยถามว่ามันสิตำกับก้อง ห้วยไร่ ห้วยไร่เฟสติวัลบ่ เพราะว่าทุกปีนะก้อง ห้วยไร่จัดเดือนมกราคือกัน จั่งปี 68 นี่ก็จัดมกรา 11 12 มกรา พี่น้องเอ๋ย ลาวก็เลยโพสต์ว่า มีคนถามว่าทำไมจัดมกรา จะตรงกับงานห้วยไร่หรือเปล่า ขอตอบตรงนี้ว่าไม่ตรงแน่นอนครับ ปีนี้พี่ก้องจัดคนละเดือน แต่ว่าจะเดือนไหนวันที่เท่าไหร่ไปถามเอา ส่วนงานผมจัดปีแรกหลังจากจบงาน ถ้าใครอยากด่าทักมาในแชท ห้ามโพสต์รีวิว อายเขา อย่าไปโพสต์ แล้วก็อย่าไปรีวิว อยากอายเขา สิด่าให้ทักแชทมาส่วนตัว อยากอายเขา ให้พร้อม เป็นกำลังแรงใจให้เด้อ ให้ปังๆ ให้ดังๆ มหาอำนาจเฟสติวัล โดยเบิ้ล ปทุมราช คนรุ่นใหม่เขาเจ้าไฟแรงเนาะ อยากให้จังหวัดเขาเจ้าโด่งดัง เขาเจ้าก็จัดงานเฟสติวัลนี่ล่ะ จั่งก้อง ห้วยไร่ อยากให้สกลนครรุ่งเรือง อยากให้โด่งดัง ลาวก็จัดห้วยไร่เฟสติวัล พี่น้องเอ๋ย โอ้ย คนไปเที่ยวกันถล่มทลายตั๊ว บัดนี้ก้อง ห้วยไร่ก็เลยมาประกาศปะเนี่ย หลังจากเบิ้ลประกาศว่าจะจัดเดือนมกรา ลาวก็เลยประกาศว่าห้วยไร่อารีนาเฟสติวัลซีซั่นที่ 4 ปีที่ 4 จัดเดือนกุมภาพันธ์ 2569 เป็นอันว่าก้อง ห้วยไร่เฟสติวัลจัดเดือนกุมภา มหาอำนาจเฟสติวัลของเบิ้ล ปทุมราชจัดเดือนมกรา ไปหาเบิ้ลก่อนแล้วจั่งมาหาก้อง พี่น้องเอ๋ย ก้องก็เลยเขียนโพสต์ว่า หลีกทางให้เธอ ว่าซั่นว่า ปกติจัดมกรานะ ปีนี้จัดกุมภา เพราะว่าหลีกทางให้เบิ้ล ลาวก็เลยเขียนว่าหลีกทางให้เธอ เบิ้ลก็เลยมาเม้นตอบว่า ไม่ได้หลีกหรอก มึงเลื่อน ว่าซั่นว่า เจ้าบ่ได้หลีกหรอก เจ้าเลื่อนเอง เจ้าเลื่อนเอง หยอกกันดีๆ ดอก เบิ้ลกับก้อง พี่น้องเอ๋ย เบิ้ลก็เลยมาสรุปว่ามหาอำนาจมกรา 2569 ห้วยไร่อีกัวน่ากุมภา 2569 เตรียมเงินนะครับ ตั้งแต่วันนี้เป็นต้นไปวันละ 10 บาท ไม่ใช่ถึงวันแล้วค่อยบอกว่ามันแพง งานมันเลือกคนขี้ถี่มักม่วน เปิด YouTube ฟังเอา ผู้ใดขี้ถี่มักม่วนก็เปิด YouTube ฟังเอา ว่าซั่นว่า ลาวเว้าตลกโปกฮาดีๆ พี่น้องเอ๋ย งานนี่ อุ้ย ห้วยไร่อารีนานี่ สิบบ้านซาห้าบ้านลือ ผู้ใดก็เว้าถึงว่าม่วน อยากไป อยากไป แพงปานใดก็เตรียมตัวเงิน เตรียมเงินไว้ซื้อบัตรดอกพี่น้องเอ๋ย หว่างปีที่แล้วนี่ขายบัตร 2 ชั่วโมงกว่าๆ แป้นไปหลาย เอ้ย ผู้ใดกดบ่ทันดอกพี่น้องเอ๋ย ผู้ใดกดทันนี่เก่งเติบ ก็ยังว่าถ้ากดเอาโลดเด้อ เดือนกุมภา จักว่าเขาเจ้าสิเปิดขายบัตรยามใด ถ้าจ้องเอาโลด ถ้าจ้องเอาโลด งานห้วยไร่อารีนาเฟสติวัลเดือนกุมภา แล้วก็มหาอำนาจเฟสติวัลเดือนมกรา พี่น้องเอ๋ย คาดว่ามกราก็จะม่วนซื่นไม่ต่างกัน ไม่น้อยหน้ากับห้วยไร่เฟสติวัลแน่นอน กะผู้ใดกะอยากไปกะเตรียมตัวกดบัตรก็แล้วกัน ไปเบิ่งเบิ้ล ไปเบิ่งก้อง แล้วก็ไปเบิ่งศิลปินอีกเยอะแยะมากมาย โอ้ย อลังการงานสร้างก็แล้วกันล่ะ เซียนอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ